মতলব যায় আসে না, কারণ আমার আরো আনন্দ লাগে, আমি সেলিব্রিটি হয়ে গেছি। এর জন্য তো সবাই মোবাইলে মোবাইলে আমার পিকচার সবার কাছে। হইছে, অনেকে কমেন্ট করি কইরা, "ইতা এআই নি?" মানে আমার ভিডিও ইতা এআই নি, মানে খুচা মাররা। তে ইতা ভিডিও দেখিয়া বাচ্চাইন্তে কষ্ট পাইতো না নি? তে ইতা ভিডিও দেখিয়া বাপর হার্টর সমস্যা হইতো না নি? ভাইরে ভাই, আমি এখানো ফানি ভিডিও বানাইরাম, নাচিয়া ভিডিও বানাইরাম, এরপরে হরিবউর ভিডিও বানাইরাম, শাড়ি ফিন্দিয়া ভিডিও বানাইরাম, ইখানো তারা দেখিয়া কষ্ট পাইতো কিতার লাগি? কষ্ট তো পাইবো অউ জিনিসও। আপনারা নানি মূর্খর মতন আইয়া কমেন্ট করবা না, আগে বিষয়টা বুঝবা, তারপরে যে কোনো নিউজ আগে ফুল মতো দেখবা, তারপরে আইয়া কমেন্ট করবা। আমি অউ কারণে একটা যে অভিযোগ দায়ের করছি যে আমার বালা বালা পিকচাররে এআই দিয়া, আমার ফিন্দনর কাপড় খুলিয়া এআই দিয়া তারা বিভিন্ন পেজও গ্রুপও পোস্ট করা। আমি অউ কারণে আপনারারে এই যে আমি কান দিছি যে এই যে আমার ফিন্দনর কাপড়টারে খুলিয়া তারা যে পেজও গ্রুপও পোস্ট করের, এগুলা যদি আমার ফ্যামিলির কেউ দেখে, আমার আত্মীয় স্বজন কেউ যদি দেখে, কিতা ভাববো? বা আপনারা দেখলেও কইবা তো মনে হয় হাসাও। ওটা আমি হইছি নি, ওটার লাগি আমি কান দিছি। যদি আমার বাচ্চাইন বড় হইয়া আমার এই পিকচারগুলা তারার সামনে যদি পড়ে, ওই যে এআই দিয়া কাপড় খুলিয়া যে পিকচার পোস্ট করছে, বালা টিকি বুঝবা বিষয়টা, আগে বালা টিকি হুনবা, তারপরে আইয়া নানি একজনরে কমেন্ট করবা। তখন আইয়া নানি গালাগালি যে কররা আপনারা, আমার জাগাত যদি আপনার বইনর পিকচাররে যদি ওলা এআই দিয়া যদি কাপড় খুলিয়া যদি কেউ ছাড়তো, কিলা লাগলো? কইরা আমরার বইনাইন্তে টিকটক করে না, তোর মতন খবিস না, তোর মতন অতা নায়, তোর মতন হতা নায়। ভাই, অত সাধু সাধু সাজিও না। আপনার বইনর ফোনটা চেক করবা। আতো লইয়া আপনার বইনর, সব বইনাইন্তরে কইরাম, বইনাইন্তর ফোন একবার চেক করবা। চেক করিয়া বাদে আইয়া নানি একজনরে কমেন্ট করবা। ওই যে চেক কিলা করবা জানো নি? হোয়াটসঅ্যাপও গিয়া লক হোয়াটসঅ্যাপ দেবা, লক, স্ক্রিন মানে লক করি একটা নাম্বার আইন রাখে। হঠাৎ যাইবা, হঠাৎ আগে কইবা যে তুই লক করিয়া কার কার নাম্বার রাখছো, তগু দেখা। হগুত গিয়া নানি বাদে আইয়া একজনর ফুরিরে, একজনর বউরে, একজনর মারে কমেন্ট করবা, বুঝছইন নি? আর বাজে কমেন্ট যে আপনারা কররা, ইটা আপনারার মায় আপনারারে হলা শিক্ষা দিয়া তুলছে যে মানুষরে ওলা কমেন্ট করতে হইব। আর আরেকটা বিষয়, আরেকটা মজার বিষয় হইলো, যারা আমার কমেন্টো আইয়া কইবা, "ওয়াও, নাইস", বাপ, এরা গিয়া দেখছি নিউজর কমেন্টো কইরা, হতা, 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 হতা। আর আরেকটা বিষয়, আমারে লইয়া আপনে যত পোস্ট করউক্কা, পোস্ট করউক্কা, ভিডিও বানাউক্কা, ভিডিও বানাউক্কা, আমার এক জরাও যাওয়াইতো না, মানে যায়, নাকে নাকে মাতরাম তো মাততে না, যায় আসে না, মানে এক জরাও যায় আসে না। কারণ আমার আরো আনন্দ লাগে, আমি সেলিব্রিটি হয়ে গেছি, এর জন্য তো সবাই মোবাইলে মোবাইলে আমার পিকচার, সবার কাছে কাছে আমার পিকচার, আমি সেলিব্রিটি হয়ে গেছি। তোমরা আমাকে দেখলে তোমাদেরকে সাবধান করে দিচ্ছি, আমি সেলফি তুলতে পারবো না, কারণ আমি একজন সেলিব্রিটি। আমি এখন থেকে এইভাবে মুখোশ লাগাইয়া তারপরে আমি ঘর থেকে বের হয়ে যাব। আর আমার অ্যাকচুয়ালি খুব গরম স্যুট করে না। আমি সেলিব্রিটি, আমি কালকে বা পরশু দিন গিয়া আমি একটা এসি কিনে আনবো, এসি আনবো। আর যারা ফেক কপিরাইট মারিয়া আমার ইনকাম বন্ধ করছো, আমার আর্নিংর রাস্তা বন্ধ করছো, তারারে উঠিয়া কইরাম, আমার জামাইর রূপের যে আগুন, সেই আগুনের ঠোকা মারলেই শুধু টাকা আসে, টাকা আসে, বুঝেছো? তো আমি যে না খাইয়া মরি যাবো, এলা কিচ্ছু নাই। আমার যথেষ্ট পরিমাণ সাপোর্টার আছে, আমার আব্বা আছইন, আমার আম্মা আছইন, আমার হাজব্যান্ড আছে, আমার ফ্যামিলির মানুষ আছে, ইনশাল্লাহ আমি খাইয়া বাঁচতাম পারমু। তুমিতাইন যে আমার ইনকাম বন্ধ করিলে আমি যে মরি যাবো, এলা কিচ্ছু নাই। আর কথাগুলা যদি বালা লাগে, বালা লাগবা, না লাগলে ব্লক মারো, টাস করি। আমি সেলিব্রিটি হয়ে গেছি। তারার উদ্দেশ্য কইরাম, এক মাঘে শীত যায় না, আইবো, আইবো। আমারে যাইয়া কইরা কর্মের ফল। আপনার কমেন্টও আপনারে কর্মের ফল বানাইবো। রাখে আল্লাহ, মারে কে? আমারে আল্লায় রাখলে তুমি কে মারার? জীবনে না যত আমারে টানাটানি করো, নামানির পারতায় না। কইরা এখন যদি লাজ শরম থাকে, ভিডিও করা বন্ধ কর। জীবনেও না, জীবনেও না, ভিডিও করা বন্ধ হইতো না। ভিডিও চালাইয়া যাইমু, তুমিতাইন আমারে যা করার করো, সমস্যা নাই। লিঙ্ক তুকাইরায়, তুকাও, গিয়া সার্চ মারি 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 তুকাও, কোনো সমস্যা নাই। লিঙ্ক যদি বারইও যদি যায়, আমি তারপরে ভিডিও করা বন্ধ করতাম না, আমি ভিডিও করিয়া লোক ছাড়মু। কারণ আমারে নামানি আর আমারে টানিয়া নামানি অত সুজা নায়। বুঝছো নি? আর একটা কথা আপনারার উদ্দেশ্য কই, যারার বেশি বেশি কষ্ট পড়ে, ধরো, বিপদর মুখো পড়ে, কষ্ট, যেমন আমি বিপদো পড়রাম, কষ্ট, হয়তো আমার লাগি বালা কিছু আল্লায় কররা, সামনে ধামাকা ধামাকা আইবো, সামনে এমন ধামাকা দিমু, আপনারা নিজে স্ট্রোক করিয়া চাঙ্গো যাইবা, আমি চাঙ্গো যাইতাম, ইটা তুমি তাইন, মানে, এমন এমন ধামাকা আইবো, তুমি তাইন চান্দো যাইবায়। এবলা যেছা জাত ধামাকা হোক, যে কোনো ধামাকা হোক, কোনো প্রবলেম নাই। তারপরে আমি ভিডিও অফ করতাম না। ওকে, আমি সেলিব্রিটি, ওকে?